中台灣个南投行政區，八个鄉都有六个鄉列做偏遠地區。對偏鄉个鄉親來講，係講身體毋爽快，大使係去診所看診，也係去藥局買片藥。係講發生重大疾病，都愛轉去臺中、彰化這兜所在个醫院，都毋利便。所以當地个衛生所門診有專診醫生無，都當重要。最近彰化基督教醫院計畫愛到南投起大型个區域性醫院，對總人口無到100萬，無法度設高號等級醫院个所在來講，係一個好消息。來看記者李鵬奇、林金玉个專題報導。 今年80歲个鍾三妹係歇在中寮鄉个老人家，佢頭擺因為腦部著傷去藥房買兜止痛藥，一直到中寮鄉有個利便就醫个復康巴士，佢就去特別門診來看病。對中寮歇个所在到中寮衛生所，居然乜愛1點鐘。 山肚啊，𠊎戴个山吼毋方便啊，1點鐘愛哦。 哦，1點鐘。 係係係，1點鐘愛哦。 鍾三妹个例仔毋係個案，係中寮鄉，甚至係南投其他較背角鄉鎮个共同問題。南投有好山好水，煞因為路頭遠，無利便个醫療資源。 醫療係無方便，攏愛到南投去。係啊，細間个診所有啦，都食片藥就好啦，人人个查病無幾多病啦。啊，老人家吼，細細個，吼，無愛分人開車，無愛分人騎奧多拜，啊，所以出外都無方便啦。 土地恁闊，人又少，為著愛多歲个老人家保持活動，中寮鄉輒常辦樂齡活動，希望佢兜多運動，詳細治療，保持康健。 那你想要藍一點，就加一點藍，然後再推。啊，這隻手也可以換隻手推，手指動，腦會跟著動，會防止失智。對，所以都要多動。你會發覺到你們年紀大的時候，你們在拿小東西都拿不起來，有沒有？嘿，啊，你要是時常動吼，你就可以拿小東西。 民眾破病，在無公費醫生个情形下，中寮鄉邀請其他醫院个專科醫生去中寮鄉設門診為鄉親服務。 這個灰指甲要吃藥啦，那我們就再開1個月的藥給你哦，好。 哦，好，好。 我們這個應該算是醫學中心計畫到南投的各個鄉鎮去輪流的來看診。我們總共有四個鄉鎮，就是中寮、明間、集集跟水里，這四個地方都要跑。 南投鄉親盡愁个係，係講身體有麼个緊急情形，愛接受急診治療該下愛仰結煞。2023年3月咧，水里鄉成立水里急診照護站。認真做到已好，6月12日又對水里火車頭徙到水里衛生所，擴大照護範圍。南投鄉親有一個心願，希望有一個像高號醫院个大醫院，恁仔鄉親就毋使碰上碰下。總講有長期落去个專科醫生，偏鄉地區个民眾正會試著較安心。 啊，袂睏去吼，這直直翻身，直直平平啊。 咱莫食愛睏，咱食鎮定的就好，好無？ 係啊，食會睏去按呢就好啦。 會睏就好，按呢好無？ 佢就係中寮鄉衛生所在等了4年零過後，總算等到个專任先生鍾頌文，乜係南投基督教醫院个院長，也係中寮鄉个子弟，係鄉親望了盡久个好醫生。 評估說不用開刀，說要做復健，因為我沒有傷到腳，腳不會痛，不會麻。啊，這樣子哦，我覺得他肯來我們中寮鄉哈，照顧我們。 我們希望做到說，讓醫生動，病人也要動。 中寮鄉人口正1萬3千零儕人，煞有146平方公里恁闊，大概係五個新北市中運河恁大，人口煞無中運河个四十分之一，還分做北中寮同南中寮兩大區，又因為山排地當多，人講係不山不市，無山地鄉个資源補助，還較無都市化个利便。 在台灣地區一些比較偏鄉的衛生所，會面臨我們公費醫師一直長期的空著。我想，這個可能在整個醫療教育的培訓，還有一些薪資制度的上面，應該從中央整個去做檢討。對民國109年起始，中寮衛生所長期都無公費醫生，係無專任醫生个所在，均靠依賴个想辦法去尋其他醫生。退休幾下年，識做過衛生所主任个吳鳳儀醫生講，錢少事情多，離屋下又遠个頭路，盡難請著專任醫生。 上來是非常窮，非常窮，但是也沒有任何優待啊。也就是說，你只靠薪水或者說不開獎金的話，一個月大概才10萬出頭啦。 主要還是因為少子化的影響，所以我們公費醫師的人力上並不是這麼的多哈。那另外一個是，以公共衛生的部分的角度，衛生所的角色，它不單純只是一個基層的診所，它還是賦予相關的公益使命。 中寮鄉衛生所在等个4年零過後，總算等著中寮子弟，同時乜係南投基督教醫院院長个鍾頌文開設門診。對中寮鄉个老人家來講，係一個好消息。鍾頌文提供个服務，偏鄉个醫療乜得著幫助。 水里急診救護站開跑了！ 這係2023年南投水里鄉沙野間急診救護站个情形。雖然係細型个救護站，煞提供南投在地人同人客一個安心个所在。縣長許淑華陳述，這個照護站創造當大个價值。 雖然是小小的一個醫護的一個急救站，但是呢，它所創造的跟救護的人力，為我們的這個百姓的生命財產安全呢，其實都創造非常大的一個價值。 毋過，淨有這間急救照護站還係毋罅，就算人口無到100萬，無辦法設立醫學中心等級个醫療院所，毋過做得建設一個大型个區域性醫院，對南投鄉親來講，起大型醫院當重要乜當要緊。 你私立醫院摎衛生所共款啦，總下乜係騙藥店个人啦，無效啦。𠊎覺得講，還係該中國醫藥學院該款个大間病院，佢較有專業啦。 南投縣這下在南投、竹山、埔里、草屯這兜區域，總共有六間急救責任醫院，毋過無重度級急救醫院，係臺灣19個縣市當中，唯一無重度級急救責任醫院个縣市。南投縣衛生局當地煞猛打幫縣市立委同中央爭取增加醫生人力。 心血管的部分應該可以滿足我相親就近的救急救命，跟腦中風的部分都可以即時性的做一個處置哈。預計應該是115年，我的部立南投醫院應該會有全重度級的急救責任醫院的輔導，讓它在我的南投縣的急重症的量能能夠更完善。 除忒加強醫療資源，同較偏鄉个民眾𢯭手醫，還過改善醫療品質，大型醫院个重度級急救能力，民眾頭毛毛仔在該等，地方乜當期待。 彰基醫學中心在南投的這個投資，主要是雖然是地區醫院的等級，但是我們希望能夠做到它是一個醫學中心的延伸，就將醫學中心等級的醫療延伸到南投。 畫面項就係醫院个預定地，按算愛使55億元來起大型醫院，南投基督教醫院。起好過後會係南投頭一個重度級急救醫院，南投个醫療乜加个新个能量。